డెవాప్స్‌లో ఇంటర్వ్యూ క్రాక్ చేయడం కష్టం అనుకుంటున్నారా? అయితే నేను రియాలిటీ చెప్తాను వినండి. చాలా మంది ఏమనుకుంటారంటే, ఇంటర్వ్యూలో 100% క్వెషన్స్ ఆన్సర్ చేయాలనుకుంటారు. రాంగ్ అది. ఎందుకు అంటే 80% ఆఫ్ క్వెషన్స్ విత్ కాన్ఫిడెన్స్‌తో ఆన్సర్ చేస్తే చాలు. 100% క్వెషన్స్ చాలా తక్కువ మంది ఆన్సర్ చేయగలరు. ఇంకా ఇంటర్వ్యూవర్ జెన్కిన్స్ అంటే ఏంటి అని అడగడు. సీఐసీడీ పైప్‌లైన్ బ్రేక్ అయితే మీరు ఎలా ట్రబుల్ షూట్ చేస్తావు అని అడుగుతాడు. క్యూబర్నెటిస్ అంటే ఏంటి అని అడగడు. సో క్యూబర్నెటిస్‌తో డిప్లాయ్‌మెంట్ ఎలా చేస్తారు అని అడుగుతారు. సో అలాగే మెయిన్ ఇంటర్వ్యూవర్ ఏం చూస్తాడంటే ట్రబుల్ షూటింగ్ స్కిల్స్ ఎలా ఉన్నాయి? రియల్ లైఫ్ ప్రాజెక్ట్‌లో మీ డే టు డే యాక్టివిటీస్ ఏంటి? ఇంకా మీరు ప్రొడక్షన్ డిప్లాయ్‌మెంట్స్‌లో ఎంతవరకు ఇన్వాల్వ్ అయ్యున్నారు? మీరు ఇచ్చే ఆన్సర్స్ ఎంత కాన్ఫిడెంట్‌గా ఇస్తున్నారు? సో ఇవి మట్టికే చూస్తాడు. కాబట్టి మీరు ప్రాపర్‌గా ప్రిపేర్ అయితే ఈజీగా డెవాప్స్ ఇంటర్వ్యూ క్రాక్ చేయొచ్చు. సో ఫర్ మోర్ ఇంటర్వ్యూ క్వెషన్ అండ్ ఆన్సర్స్ ఆన్ ఫ్రీ క్లౌడ్ కోర్సెస్ మీరు నా ఛానెల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఇన్‌స్టా, ఫేస్‌బుక్‌లో నన్ను ఫాలో అవ్వండి.